ริ่มมีปฏิกิริยาแล้วครับผม หอมหวนครับพี่น้อง หอมหวนครับ นัวๆ เลยครับเนี่ย เปรี้ยวเงาเท่านึง ก้อยกุ้ง คำใหญ่ๆ กุ้งเต้นนะครับ กับนี้ต้องหยุดครับผม กุ้งโตใหญ่ๆ ครับ ขั้นตอนแรกเลยพี่น้อง เราต้องล้างกุ้งก่อนครับ กุ้งมาซาวให้มันสะอาดเลยครับ เลือกพวกสิ่งแปลกปลอมเข้ามาออกไป วิธีการปรุงกุ้งเต้นนะครับผม สูตรลีต้องหยุดพี่น้อง กุ้งที่เราล้างเรียบร้อยนะครับ ลงไปในกะละมัง ขั้นตอนต่อไปนะครับ บักนาวครับผม มันค่อยสิเต้นครับ มะนาวลงไปนะครับ เริ่มมีปฏิกิริยาแล้วครับผม ใส่มะนาวลงไปเลยพี่น้อง แล้วแต่คนมักครับผม ที่ต้องหยุดสมัครเล็กน้อย ขั้นตอนต่อไปนะครับ ผงนัว ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายครับ พริกป่น ข้าวคั่วครับผม ปึ๊บ ใส่กับใส่ผักไปด้วยครับ มาคลุกเคล้าให้เข้ากันครับผม โอ้โห หอมหวนครับพี่น้อง เป็นไงพี่น้อง หอมนะครับ กุ้งสดๆ ครับ เต้นดงเด้งดงเด้งอยู่พี่น้อง เบิ่งเบิ่งเบิ่ง ความหอมนี่ทะลุจอได้เนี่ย โอ้ น้ำลายสอเลยครับ สวัสดีครับ พ้อกับผมด้วยครับ ลีต้องหยุดครับ มื้อนี้เมนูก็คือเก่าแล้วครับ เคยเฮ็ดมาหลายเทื่อแล้ว แต่ว่ามื้อนี้ก็เอามารีรันใหม่ครับเนี่ย ก้อยกุ้งสูตรลีต้องหยุดครับ กุ้งเต้นครับผม นัว โอ้ ขนาดพี่น้อง หอมหวนครับ นัวๆ เลยครับเนี่ย มามา เดี๋ยวน้ำให้นึง เอ้า เขากระติดมือ เอ้า เดี๋ยวน้ำให้นึง เฮ็ดมื้อใดแซ่บมื้อนั้นครับ ก้อยกุ้ง มันว่าผม ข้าวเหนียวเหนียวพี่น้อง คำใหญ่ๆ ก็มาแกงกรอบ ลองเฮ็ดกินเบิ่งเด้อครับ แซ่บ ฝากเป็นกำลังใจให้ลีต้องหยุดด้วยนะครับผม ฝากกดติดตาม กดไลค์ กดแชร์